해보면 재미없어. 묵지빠? 가위. 가위, 가위, 바위. 바위, 보. 그러면 우리 일어나지 말고 앉아서 할까? 가위, 바위, 보. 아니야, 일어나서 해줘. 막내 언니, 막내가 하자는 대로 해야 돼, 캠핑. 야, 너 지금 어르신 아니야? 꼴찌가 가는 거야. 자, 잠깐 마음의 준비를 나 하고. 갑자기 이게 뭐라고 떨리는 거야? 가위바위보! 잠깐만. 지금 묵지빠 나온 건가? 뭐 낼 거야? 빨리 해. 진짜로? 찌. 그래, 그럼 너 찌래. 알았어, 찌네. 너 찌 안 내면 죽어. 가위바위보! 뭐야? 아니, 진짜 와, 네가 찌 낸다며. 짰지? 둘이 짰지? 아니야. 그런 거 야, 아니야. 우리가 이겼잖아. 네, 그럼 얘는 이제 그러면 장보러 가.